네, 안녕하세요. 오늘은 자전거에서 소음이 나는 부위, 범위를 좀 좁혀가는 방법에 대해서 알려드릴게요. 댓글들을 보면은 자전거에서 소음이 나요. 그런 게 굉장히 많이 달리는데, 틱틱 소음이 나요. 쓱쓱 소음이 나요. 챙챙 소음이 나요. 이렇게 댓글들을 다 하세요. 제가 점쟁이가 아니기 때문에 그 소리만 가지고선 어느 부위가 고장났는지 제가 알 수가 없거든요. 그래서 항상 여쭤보는 게 뭐 페달링을 할 때 나는지 아니면은 그냥 주행할 때 나는지 댄싱을 칠 때 나는지 그렇게 여쭤보면서 그 범위를 좁혀나가요. 제가 알고 있는 대표적인 몇 가지를 가지고선 여러분들도 만약에 자전거에서 소음이 난다 그러면은 이렇게 확인을 해보시면은 좀 정비하시기가 편하실 거예요. 네, 자전거가 있죠. 네, 페달링을 할 때만 틱틱 소음이 나요. 틱틱. 약간의 뭐라 그러죠? 틱 하는 소리, 되게 거슬리는 소리. 그런 소리가 날 때 약간 규칙적이기도 해요. 자, 요 그림을 보시면은 제가 빨간색으로 표시를 해놨죠. 요 부분이 정비가 필요한 부분이고 또 소음이 나는 부분이에요. 첫 번째 안장 레일 부분. 안장 레일하고 그 밑에 C클램프가 있죠. 자전거가 주행을 하다 보면은 흙가루들이 이쪽으로 많이 묻어요. 요런 미세한 가루들, 특히 비 온 다음에 요런 흙 가루들이 그 연결 부위에 조금씩 쌓여서 들어가게 되면은 포지션을 바꿀 때 안장에 앉으면은 좌우로 엉덩이가 움직이잖아요. 그래서 힘이 걸리면은 그 부분에 모래알갱이 같은 게 들어가서 틱틱 소음이 날 때가 있어요. 그래서 이게 가장 자전거에서 좀 많이 나는 흔한 소음이에요. 잡는 것도 굉장히 간단해요. 레일하고 C클램프를 그냥 분리를 하셔가지고선 요강렌치로 풀거나 아니면 QR로 풀러가지고선 깨끗이 닦아주시고선 그리스를 살짝 바르고 다시 조립하시면 소음이 깨끗하게 잡혀요. 그리고선 아래쪽에서 소음이 날 때는 페달하고 그리고 비비 쪽, 보통 연결 부위보다는 회전 부위 쪽 유격이 있을 경우에 소음이 많이 나요. 페달 같은 경우에는. 그러면 힘이 제일 많이 걸리는 부분이 어떻게 되죠? 우리가 페달이 만약에 오른쪽 발로 한다 그러면은 한 1시부터 힘이 좀 걸리기 시작하죠. 1시에서부터 한 5시까지 쭉 밀죠. 그때 소음이 좀 많이 걸리더라고요. 틱 하고 소리가 나요. 그리고 힘이 해제가 되면 또 소음이 안 나고, 그러니까 힘이 해제가 됐다가 다시 압력이 가해지고 그러면은 그 사이에 소음이 나는 거예요. 그래서 페달이 좀 의심이 된다 그러면은 왼쪽 페달인지 오른쪽 페달인지 또 구분을 하실 수가 있겠죠. 왼쪽만 밟아보는 거예요. 페달인 것 같은데 그러면 왼쪽만 밟아보고, 아니면은 오른쪽만 밟아보고. 저 같은 경우에는 아예 페달을 밟지 않고선 비빈가라고선 생각이 들면은 그 크랭크의 그 날 부분 있죠. 거기를 확 눌러요. 좀 세게. 페달 옆에 바로 부분. 암 부분이죠. 크랭크 암 부분을 발로 확 눌러가지고선 그 부분에 힘이 걸렸을 때 비비에서 소음이 나는지 그렇게 체크하기도 해요. 페달에 이상이 있다 그러면은, 이상한 것 같다 그러면은 오일을 회전부에 넣어가지고선 확인할 수도 있고요. 아니면 저렴한 페달이 있으면 페달을 교체해가지고 확인할 수가 있고요. 그리고 비비는 맨 마지막. 비비하고 크랭크 암이 연결된 부분 있죠. 시마노 같은 경우에는 그냥 크랭크 체인링 있는 쪽에 엑셀이 이렇게 쭉 들어가잖아요. 그 연결 부위. 반대쪽이겠죠. 크랭크 암이 꽂히는 그 연결 부위도 한번 닦아가지고선 제대로 된 토크로 조이시면은 소음이 잡힌 경우도 있었어요. 그렇게 확인하시면 될 거예요. 그리고 페달링을 할 때 드드드드드드드 소리가 난다. 이건 다 아시겠죠? 앞드레일러에 체인이 닿는 거예요. 그거는 변속 트러블이나 아니면은 트리밍으로 잡을 수가 있겠죠. 자세한 거는 하나하나 교정하는 방법은 제가 영상 올려놓은 게 다 있으니까요. 거기에서 요 부분이다 라고 생각되시는 부분을 보셔가지고선 정비를 하시면 될 거예요. 그리고 그 케이지 플레이트, 뒷드레일러 쪽에 얼마 전에 오셨던 분도 자전거를 이제 샵에서 뭐 체인을 교체하신 것 같은데 연결을 잘못하셨더라고요. 그래서 체인 있는 부분에 케이지 플레이트, 그 턱 있죠? 턱 나온 부분이 체인에 걸려가지고선 드드드드드 소리가 계속 났어요. 그거는 체인 위치를 다시 풀러가지고선 체인 위치가 그 턱 반대쪽으로 들어가게 하면 되고요. 그것도 영상에 있습니다. 네. 그리고 댄싱을 칠 때만 소음이 날 때가 있어요. 댄싱. 요것도 지난번에 한번 제가 로드 디스크에 대해서 한번 말씀을 드리면서 올린 적이 있는데, 얘네들은 댄싱을 치게 되면은 프레임이 플렉서블하잖아요. 플렉서블하다는 게 대나무같이 낭창된다는 거예요. 우리 갤럭시에서도 이렇게 핸드폰 접다 폈다 막 하고 그러잖아요. 그런 것 같이 프레임 자체가 카본으로 되어 있는 경우에는 좀 낭창낭창하죠. 낭창낭창하기 때문에 밑에 쪽에서 엑슬로 바퀴를 체결한다고 해도 그 나머지 부분,
지금 화살표 바로 위쪽에 있는 부분이 앞쪽 같은 경우에는 포크, 카본 포크가 될 거고요. 그리고 뒤에 같은 경우에는 아래쪽, 체인 스테이 쪽이 되겠죠. 체인 스테이 쪽이 힘을 많이 줘가지고 밟게 되면 얘네들이 미세하게 휘면서 로터에 간섭이 생길 거예요. 그거는 브랜드에 따라서도 제가 보기에는 조금 더 나는 게 있고 덜 나는 게 있었어요. 요거는 어떻게 해결을 해야 될지 제가 생각하기에도 그렇다고 해서 프레임을 갖다가 단단하게 할 수는 없잖아요. 카본 프레임을. 요거는 브레이크 간격을 좀 넓히면 해결이 될 것 같은데, 간격을 넓힌다 그러면 레버 쪽에도 뭔가가 새로 뭔가가 생겨야 되겠죠. 요거는 아마 조금씩들 문제들을 가지고 계시는 것 같더라고요. 제가 이제 좀 하이엔드급 타시는 분들한테 여쭤보면은 댄싱을 세게 치면은 쓱쓱 그런 소리가 난다라고선 얘기하시는 분들이 좀 계셨어요. 요거는 캘리퍼 조정을 해서 잡을 수도 있을 거고요. 댄싱을 그렇게 막 과격하게 안 치신 분들한테는 별 상관은 없을 겁니다. 네. 그리고 댄싱을 칠 때만 틱틱 소음. 요것도 비슷해요. 처음에 보여드렸던 힘이 많이 걸리는, 토크가 많이 걸렸을 때 페달, 그리고 비비 쪽 힘이 많이 걸리게 되면 얘네들이 평소보다 더 힘을 많이 받게 되면은 안 나던 소리가 나는 애들도 있어요. 그리고 요 사진에는 제가 하나 더 추가한 게 탑볼트, 스템의 탑볼트에 오버토크라고 선 적어놨었는데, 지난번에 한번 오셨던 분이 핸들 쪽에서 댄싱을 치면은 우리가 핸들을 잡고선 좌우로 이렇게 누르면서 당기면서 댄싱을 치잖아요. 그럴 때 그 헤드 부분에서 소리가 나더라고요. 근데 유격은 없었어요. 유격은 없어가지고선 조금 뻑뻑한 것 같아가지고 탑볼트 그거를 조금 풀었어요. 너무 좀 세게 볼트가 조여져 있는 거 조금 풀었더니 소음이 딱 멈추더라고요. 오버토크가 굉장히 좀 조심하셔야 돼요. 무조건 세게 조인다고 해서 좋은 게 아니거든요. 그 맨 마지막에도 제가 한번 보여드릴 건데, 세게 조인다고 해서 좋은 건 아니에요. 웬만하면은 토크를 좀 맞춰주시는 게 좋고요. 그리고 무조건 주행할 때 소리가 나는 경우도 있어요. 무조건 주행할 때 소음이 나는 경우는 바퀴가 QR을 너무 꽉 조였을 때, QR이나 엑셀이나 이거 바퀴는 꽉 차게 해야 돼. 그러니까 무조건 주행할 때 말씀드리는 거는 페달링을 하건 안 하건 그냥 바퀴가 굴러갈 때 소음이 난다는 거예요. 체중이 실린 상태에서 바퀴가 굴러갈 때 소리가 틱틱 소리가 나기도 하고요. 지난번에도 오셨던 분이 딱 요 증상이었어요. 한 2, 3주 고생하셨다 그랬는데 바퀴에서 소리가 나는데 유격도 없고 닿는 부분도 없고, 그래서 그냥 아무 생각 없이 그냥 QR을 좀 풀렀다가, 굉장히 세게 조여 있었거든요. QR을 풀렀다가 조금 여유를 주고선 다시 QR을 조였더니 소음이 싹 사라졌어요. 양쪽에서 우리 베어링이 안쪽에 이제 실드 베어링이 들어가 있잖아요. 양쪽에서 압력이 너무 세게 가해지면은 허브 정비할 때 허브를 꽉 조이면은 그런 증상이 비슷하게 나기도 하거든요. 너무 이제 유들이라 그러죠. 유들이 없이 너무 꽉 조이면 그런 증상이 나오기도 하니까 QR을 너무 꽉 조여도, 너무 덜 조여도 좋지는 않아요. 그러니까 적당히, 정말 막 손으로 해서 막 제끼려고 그러는데 안 제껴지는 그런 분들이 있어요. 너무 꽉 조이지 마세요. 좋지는 않습니다. 그리고 무조건 주행할 때 쓱쓱 소리가 날 때, 요거는 100% 로터에서 간섭이 생겼을 때예요. 앞이나 뒤나 계속 바퀴가 돌아가면서 쓱쓱 소리가 난다 그러면 로터가 한쪽으로 만약에 좀 쏠렸다는 거는 캘리퍼가 한쪽으로 붙었다는 얘기일 수도 있겠죠. 아니면 소리가 났다 안 났다 그러면은 로터가 휜 거겠죠. 로터가 휘었을 경우에는 다시 교정을 해주시면 되고, 좀 많이 휘어가지고선 이거 못 잡겠는데 그러면 교체를 해주시면 좋고요. 근데 웬만해서 잡을 수는 있을 거예요. 굴러갈 정도라면 잡을 수는 있을 거예요. 굴러가지 않을 정도로 확 휘었으면 잡지 못하는데요. 굴러갈 정도라면 잡을 수 있을 겁니다. 그리고 이거는 약간 칼 가는 소리, 챙챙거리는 소리 나기도 하고요. 쓱쓱 거리는 소리가 나요. 그리고 무조건 이것도 그냥 바퀴가 굴러갔을 때, 체중이 실린 상태에서 바퀴가 회전을 했을 때 팅팅 소리가 나는 경우가 있어요. 이것도 굉장히 규칙적이에요. 차라리 규칙적이면은 소음을 잡기가 더 편하거든요. 불규칙적으로 나는 소리가 굉장히 어려워요. 규칙적으로 소리가 팅 이렇게 좀 울리면서 난다 그러면은 스포크의 장력이 좀 부족해서 나는 경우일 수 있어요. 체중이 실렸다가, 만약에 지금 빨간색으로 표시한 부분에 스포크가 좀 풀려 있어요. 그러면은 체중이 실리면 얘네들이 푹 들어가겠죠.
그리고 체중이 해제가 되면은, 압력이 해제가 되면은 다시 나오고. 그러니까 모든 유격이 압력이 걸렸다가 해제가 됐을 때, 무게가 걸렸다가 해제가 될 때 소음이 많이 발생을 해요. 무슨 말씀인지 알겠죠? 그래서 이 자전거 이제 스포크 장력이 좀 이상하다 그러면 손으로 이렇게 당겨 봤을 때 띵 하고 날리는 경우도 있어요. 그래서 좀 조용한 골목길 같은 데서 천천히 달리시면은 팅팅 소리가 난다. 그리고 카본 휠이나 하이림이라던가 아니면은 뭐 에어로프레인 같은 경우에는 이 울림통이라 그러죠. 울림통. 뭔가 안쪽에 빈 공간이 더 많으니까 그 소리가 좀 더 크게 들리기도 해요. 퉁퉁 거리기도 하고요. 팅팅 거리기도 하고요. 그러니까 요거는 장력이 조금 부족해서 그럴 수도 있겠다. 장력 체크를 한번 해주시면 될 거예요. 그리고 브레이크를 잡았을 때 덜컥하는 경우, 요거는 꼭 브레이크를 잡지 않고선 자전거를 살짝 들었다가 한 5cm 정도 살짝 들었다가 딱 내려놔도 덜컥거리는 소리가 들려요. 그거는 앞쪽에, 물론 허브가 풀렸을 때도 그런 덜컥거리는 소리가 나긴 나는데요, 요거는 브레이크가 잡혔을 때 유격이 있으니까 앞으로 제동이 잡혔는데 그 유격 때문에 프레임은 앞으로 더 가려고 그러는 거죠. 그러면은 덜컥 거려요. 요거는 간단하게 스템을 풀고선 탑볼트를 조금 더 조이고선 스템 볼트를 조이시면 돼요. 너무 꽉 조이면은 아까 같이 소음이 더 생길 수 있다 그랬죠. 유격이 생기지 않을 정도로 앞브레이크를 잡고 앞뒤로 흔들었을 정도. 그럴 때 유격이 없다 그러면은 제대로 된 겁니다. 그리고 마지막으로 요거는 소음하고는 상관이 없는데 크랭크가 좀 묵직한 것 같다라고 느끼시면, 요거는 시마노의 그 크랭크에 대한 얘기예요. 시마노 크랭크. 좀 묵직하게 돌아갈 때가 있어요. 어떻게 확인할 수가 있냐면은 체인을 완전히 풀지 마시고요. 체인을 그냥 제껴주세요. 체인을 제끼면은 뒤쪽으로 크랭크에 걸리지 않게 뒤쪽으로 이렇게 뺄 수가 있거든요. 그 상태에서 크랭크를 한번 싹 돌려보세요. 그런데 조금 무거운 것 같이, 부드럽게 회전이 되는 게 아니라 좀 무거운 것 같은데, 그러면은 여기에 달려있는 그 볼트 있죠. 크랭크 암에 끼는, 제가 표시를 해놨죠. 그러니까 매뉴얼에서 가져온 거예요. 매뉴얼에서 가져온 거, 이 볼트를 너무 꽉 조이면은 얘네들이 양쪽에서 당겨주잖아요. 이 볼트를 조이면은 맞은편에 있는 체이닝 쪽 크랭크를 갖다가 바짝 당기는 거예요. 너무 당기면 얘네들이 잘 안 돌아가요. 그래서 여기 토크를 보시면 0.7에서 1.5Nm이라고 되어 있어요. 굉장히 적은 힘이거든요. 그냥 손으로 돌리는 힘이에요. 공구를 사용해 가지고서, 물론 여기를 돌릴 때는 그 앞쪽에 그 맨 마지막에 있는 공구를 사용하는데, 여기 보시면은 손으로 돌릴 수 있게 되어 있어요. 물론 육각렌치가 박혀가지고서 돌아갈 수 있게 이렇게 해놓은 그런 것도 있는데, 보통 손으로 그냥 적당히, 너무 세게 조이지 않고 적당히 조이셔도 얘들은 도망가지가 않아요. 적당히 조이시고선 크랭크를 다시 한번 돌리시면은 회전이 굉장히 잘 될 거예요. 그래서 좀 무겁다 생각하시는 분들은 요거 한번 체크해 보세요. 물론 요거를 돌릴 때는, 그러니까 풀을 때는 크랭크 암에 있는 볼트, 육각 볼트 그걸 다 풀르시고 하셔야죠. 풀르고선 맨 바깥쪽에 있는 플라스틱 검정색 그거를 손으로 적당히 조이시고, 그 다음에 크랭크 암에 있는 볼트를 조이시면 돼요. 뭐랑 비슷하죠? 네, 스템이랑 비슷하죠. 방식이 당겨가지고선 조이고 고정. 그렇죠? 스템이랑 굉장히 구조가, 어떤 그 방식이 똑같아요. 내 자전거에서 소음이 나는 걸 찾으려면은 좀 조용한 데서 달리면서 내가 어떤 자세를 취했을 때, 물론 소음이 나는 범위는 훨씬 더 많습니다. 이거보다 훨씬 더 많기 때문에 어느 부분인지 찾으려면은 계속 그냥 스트레스를 받지 마시고요. 조용한 골목길이라든가 좀 조용한 데 달리시면서 내가 어떤 증상을, 어떻게 포지션을 취했을 때 소음이 나는지 그때를 체크하시고선 찾으시는 게 좋아요. 자전거를 세운 상태에서 프레임을 잡고 비틀어도 소음을 잡히는 경우가 있어요. 비틀어서 소음이 안쪽에서, 인터케이블 방식 같은 경우는 안쪽에서 케이블이 프레임을 쳐가지고 나는 경우도 있고요. 그런 거는 조금 잡기는 좀 어려운 것 같더라고요. 여러 가지 소음인데 대표적인 것만 제가 좀 알려드렸습니다. 네, 항상 안전 라이딩 하시고요. 감사합니다.